ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެމުން ސާނަވީ ދިވެހި މި ސިލްސިލާގެ މި ހަފްތާގެ ޕްރޮގްރާމާއެކީ ވެސް މި ބައްދަލު ކުރަނީ އަޅުގަނޑު އަސްމާ މޫސާ. މި ހަފްތާގެ ޕްރޮގްރާމްގަ މުދައްރިސް ނަންގަވާ ދެއްވާ ފިލާވަޅަކީ ޚުލާސާ ކުރުން. ކުލާހުގަ ފިލާވަޅު ނަންގަވާ ދެއްވާނީ މުދައްރިސް ނާހިދާ މުޙައްމަދު ނާހީ މިސް. ދަރިވަރުންނަކީ މުޙައްމަދު ސީޒާން އަދި މަލާކް އަޙްމަދު ފައިސަލް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހް، ރަނގަޅު ހަމަ. އަލްޙަމްދުލިއްލާހް، ވަރަށް ބަރާބަރު. ތިޔަ ނިމުނީ. ކުރީ ދުވަހު އަހަރެމެން ގެންދިޔައީ މި ކުލާހުގެ 17 ވަނަ ފިލާވަޅު. އެހެންވީމަ މިއަދު މި އޮންނަނީ މި ކުލާހުގެ 18 ވަނަ ފިލާވަޅު. ކުރީދުވަހުގެ ކްލާހުގަ ގެންދިޔައީ ދޭހައިގެ ލިޔުންގަނޑާ ހިސާބަށް، އެ ހިސާބަށް ދޭއިރު އަހަރެމެން ކްލާސް ނިންމާލާ ގަޑި ޖެހިގެން ނިންމާލީ. ޚުލާސާގެ ސުވާލަށް ބަލާލަމާ ހިނގާ. ޚުލާސާގެ ސުވާލުގަ މި އޮންނަނީ ދޭހަ އެކެއްގަވާ ލިޔުން އަދުގެ ޅަދަރިންގެ ހިތްތަކުގަ ގައުމީ ލޯބި އާލާކުރުން. މި ލިޔުމުން ނަގަންވީ ތީމަކަށް މި އޮންނަނީ ދިވެހި ދަރިންގެ ހިތްތަކުގަ ގައުމީ ލޯބި އާލާކުރުމަށް ލިޔުންތެރިޔާ ބާރު އަޅުއްވާފާ ހުރި ކަންތައްތައް އަމިއްލަ އިބާރާތުން ޚުލާސާ ކުރާށޭ. އެހެންވީމަ ލިޔުންތެރިޔާ ފާހަގަ ކުރައްވާފަ ހުރި ބޮޑަށް ބާރު އަޅުއްވާފަ ހުރި ކަންތައްތައް މި ޖެހެނީ ޚުލާސާ ކުރަން. ޚުލާސާގެ ދިގުމިން އަބަދުވެސް ހަނދާން ކުރަންވާނެ. ޚުލާސާގެ ދިގުމިން 12 ފޮޅުވަތަށް ވުރެ ދިގުވެގެން ނުވާނެ. 12 ފޮޅުވަތޭ ބުނީމަ ދެން އަހަރެމެން ފަސް ފޮޅުވަތުން ޚުލާސާ ނުނިންމައްޗޭ ކުރީ ދުވަހުވެސް މިސް ބުނިން ދޯ. 12 ފޮޅުވަތަށް ވުރެ ދިގު ނުކުރާށޭ. 12 ފޮޅުވަތަށް ވުރެ ދިގު ނުކުރާށޭ އޮތީމަ އަހަރެމެންނަށް ލިޔެވިދާނެ 11 ފޮޅުވަތަށް، 10 ފޮޅުވަތަށް، 12 ފޮޅުވަތަށް ވެސް. އެއަށްވުރެ ދިގެއް ނުވާންވީ. އެހެންވީމަ ފަސް ފޮޅުވަތަށް، ހަ ފޮޅުވަތަށް ނުހުއްޓައްޗޭ ޚުލާސާ. އޭރަށް ރަނގަޅު މާކުހެއް ނުލިބޭނެ. ހިނގާ ތިކުދިން ޚުލާސާ ކޮށްލަމާ. ތިކުދިން ހަދާނެ ގޮތަކީ މި ލިޔުމުގެ ނުކުތާތަކުގަ ދަށުރޮނގު ދަމާލަންވީ ހަމަ. ހުރިހާ ކުދިން ވެސް ވާނެ ހަމަ ކޮންމެ ޕެރެގްރާފެއް ވެސް ކިޔަމުން ދާއިރުގަ މި ތީމަށް އަންނަ ނުކުތާތަކުގެ ދަށުގަ ރޮނގު ދަމާލަން. ކޮބާ ތީމަކީ؟ ދިވެހި ދަރިންގެ ހިތްތަކުގަ ގައުމީ ލޯބި އާލާކުރުން. ދިވެހި ދަރިންގެ ހިތްތަކުގަ ގައުމީ ލޯބި އާލާކުރުމަށް ލިޔުންތެރިޔާ ބާރު އަޅުއްވާފަ ހުރި ކަންތައްތައް ދޯ؟ އެ ކަންތައްތައް ނަގައިގެން އަހަރެމެން ފާހަގަކޮށްލަންވީ. އެހެންވީމާ ހިނގާ ކުޑަ ވަގުތުކޮޅެއް ދޭނަން ތިކުދިންނަށް ނުކުތާތައް ނޯޓުކޮށްލަން. އަންޑަލައިން ހަމަ ކުރާނީ. އަންޑަލައިން ކޮށްލާފަ އަހަރެމެން އެ އަންޑަލައިން ކޮށްލި ނުކުތާތައް ކިޔާލާނީ. ނަމަވެސް، އޮޑިދޯނިފަހަރުގެ ބައިތަކަށް ކިޔާ ނަންތަކަށް ބަލާލި ނަމަވެސް، މުޅިން ވެސް ފެންނަނީ މަދު ދިވެހި ނަން. ހުރިހާ ކުދިން ދަށު ރޮނގު ދަމާފަ ހުރި ނުކުތާތައް ފާހަގަކޮށްލަމާ ހިނގާ. ކުރީގަވެސް މިސް ބުނިން ފެށިއިރުގަ ވެސް ހަމަ ކޮންމެ ކުއްޖަކު ވެސް ބަލާށޭ ޕެރެގްރާފަކުން ޕެރެގްރާފަކުން. ދެން އެ ޕެރެގްރާފްގަ ދައްކާފަ އެބަހުރިތޯ ލިޔުންތެރިޔާ މީގަ މި ބުނާ ދިވެހި ދަރިންގެ ހިތްތަކުގަ ގައުމީ ލޯބި އާލާކުރުމަށް ބާރު އަޅާފަ ހުރި ކަންތައްތައް. އެ ކަންތައްތަކުގެ ދަށުގަ ރޮނގު ދަމާލާނެ، ދެން ދަމާލާފަ އަހަރެމެން އިބާރާތް ކޮށްލާނެ. އެހެންވީމަ ހިނގާ މަލާކް. ފުރަތަމަ ޕެރެގްރާފްގަ އަޅުގަނޑަށް ފާހަގަވީ މާތްވެގެންވާ އިސްލާމް ދީނާ ދިވެހި ބަހާ ސަގާފަތާ އާދަކާދަޔާ ދިވެހި ތާރީޚް ކުދިންނަށް އަންގައިދެވިގެން ޖުމްލަ. އެހެންވީމަ ޝިޒާނު ވަރަށް ދިގުކޮށެއްނު މިދިޔައީ، ވަރަށް ތަފްސީލުކޮށް. ކިހިނެއް އަހަރެމެން ޚުލާސާކޮށްލާއިރުގަ އެ ބައި ގެންނާނީ؟ ދިވެހި ގައުމިއްޔަތުގެ ރުކުންތައް އަންގައިދިނުން މިގޮތަށް ލިޔެލެވިދާނެތަ މިސް؟ އެ ތިޔަގޮތަށް ކުރުކޮށްލަން ޖެހޭނީ އެއީ ޚުލާސާއެއްވީމަ. މާބޮޑު ޖާގައެއް ނޯންނާނެ ލިޔާކަށް ކޮންމެ ވާހަކައެއް ތަފްސީލުކޮށެއް. އެހެންވީމަ އަހަރެމެން ހަމަ ތިޔަ ބުނި ގޮތަށް ދިވެހި ގައުމިއްޔަތުގެ ރުކުންތައް އަންގައިދިނުން އެއީ ޚުލާސާގަ ގެންނަން ޖެހޭ ޕޮއިންޓަކީ. ދެން ބަލާލަމާ ހިނގާ ދެވަނަ ނުކުތާ މި ޕެރެގްރާފްގަ އެބަ އޮތްތޯ؟ ދެވަނަ ނުކުތާ، ފުރަތަމަ ޕެރެގްރާފުން ދެވަނަ ނުކުތާ އެބައޮތްތަ ފެންނަން؟ ދެން އެހެން ކަމެއް އެބައޮތްތަ؟ ނޯ. ނޭ. ލައްބަ. އެހެންވީމަ ދަމާ ހިނގާ ދެވަނަ ޕެރެގްރާފަށް. ދެވަނަ ޕެރެގްރާފުން އެބަ އޮތްތޯ މިކަންތަކަށް ބާރުއަޅާފަ އެއްކަލަ ދިވެހި ދަރިންގެ ހިތްތަކުގަ ގައުމީ ލޯބި އަލަ ކުރުމަށް ބާރުއަޅާފަ ހުރި ކަންތައްތައް ފެންނަން އެބަ އޮތްތޯ ދެވަނަ ޕެރެގްރާފްގަ؟ އެންމެ ފުރަތަމަ ކިޔާލަބަލަ. ދެވަނަ ޕެރެގްރާފްގަ ތިންވަނަ ފޮޅުވަތުގަ އެބަހުރި ނަމާދާ ބެހޭގޮތުން ދެ ނަމާދު ދޭތެރޭ ވަގުތުގަ ގުރުއާން ކިޔެވުން. އެ ޕޮއިންޓު ލިޔެލެވިދާނެތޯ؟ ދެ ނަމާދު ދޭތެރޭ ވަގުތުގަ ދޯ؟ ލައްބަ. އެއީ މި ލިޔުމުގަ މި އޮންނަނީ މުޅި ޖުމްލަ ކިޔާލަބަލަ މަލާކު، ލިޔުމުގަ އެއޮތް ޖުމްލަ. ދެ ނަމާދު ދޭތެރޭ ވަގުތުގަ މަޣްރިބް ނަމާދާ އިޝާ ނަމާދާ ދެމެދު ގުރުއާން ކިޔެވިއޭ. ކުރީގަ ކޮށް އުޅުނު ކަމެކޭ އެއީ. އެހެންވެޔޭ ޤައުމިއްޔަތު އެހާ ވަރުގަދަކޮށް އޮތީ. ދެ ނަމާދު ދޭތެރޭ ވަގުތުގައޭ ބުނެފަ އަނެއްކާ އެބަ ބުނޭ މަޣްރިބް ނަމާދާ އިޝާ ނަމާދާ ދެމެދޭ. އެހެންވީމަ ދެ ނަމާދު ދޭތެރޭ ވަގުތު މި ތަފްސީލު ކޮށްދެނީއޭ މަޣްރިބް ނަމާދާ އިޝާ ނަމާދާ ދެމެދޭ ބުނީމަ. އޭގެ ބަދަލުގަ އަހަރުމެން ކުރުކޮށް ޚުލާސާގަ ލިޔާއިރު ގެންނާނީ ކިހިނެއް؟ ދެ ނަމާދު ދޭތެރޭ ވަގުތުގަ. ދެ ނަމާދު ދޭތެރޭ ވަގުތުގަ ގުރުއާން ކިޔެވުން. އެކަން ކުރަންވިއްޔޭ މިހާރުވެސް. އެކަލަ ގައުމީ ލޯބި ވަރުގަދަ ކުރުމަށްޓަކާ، އާލާ ކުރުމަށްޓަކާ މިހާރުވެސް ކުދިންނަށް މިކަންތައްތައް ކުރުމަށް ފަރިތަ ކުރުވަންވީ މި ބުނަނީ. ދެން އެ ނުކުތާ ރަނގަޅު. އެހެންވީމަ ދެ ނަމާދު ދޭތެރޭ ވަގުތުގަ ގުރުއާން ކިޔަވާ ވާހަކަ. ދެން އަދި މި ޕެރެގްރާފްގަ ވަރަށް ގިނަ ވާހަކަތަކެއް އެބަހުރި ހެން މިސްއަށް ވަރަށް ބޮޑަށް ހީވޭ. އެހެންވީމަ ތިކުދިންނަށް ފާހަގަކުރެވިފަ އެބައޮތްބާ މި ޕެރެގްރާފުން ދެން އެހެން ނުކުތާއެއް؟ ލައްބަ. އެ ކޮން ކަމެއް؟ ބައްޕަ ނަމާދަށް ދާއިރު ކުޑަދަރިފުޅު އިނގިލި ކުރިއަށް ލައިގެން ނަމާދަށް ކުރިން ގެންދިޔަ ވާހަކަ ވެސް އެބަ ހަމަ. އެހެންވީމަ މިހާރުވެސް އެގޮތަށް އަމަލު ކުރަންވިއްޔޭ ދޯ؟ ލައްބަ. ބައްޕަ ނަމާދަށް ދާ އިރު ހަމަ ދަރިން ގޮވައިގެން ނަމާދަށް ދާންވިއްޔޭ. އެހެންވީމަ އެވެސް ނެގިދާނެ ނުކުތާއެއް. ބައްޕަ ނަމާދަށް ދާއިރު ކުޑަދަރިފުޅު އިނގިލި ކުރިއަށް ލައިގެން ނަމާދަށް ގެންދިޔައޭ. އެހެންވީމަ ގައުމިއްޔަތު ވަރުގަދަ ކުރުމަށްޓަކާ މިހާރުވެސް މި ކުރަންވީ ކަމަކީ، ދިވެހި ދަރިންގެ ހިތްތަކުގަ ގައުމީ ލޯބި އާލާ ކުރުމަށްޓަކާ ކުރަންވީ ކަމަކީ ހަމަ އޭރުގަ ވެސް އެ އުޅުނު އުސޫލުން ކަންތައްތައް ކުރަންވީ. ޚާއްޞަކޮށް ފާހަގަކޮށްފަ މިއޮތީ ކޮންކަމެއް؟ ބައްޕަ ނަމާދަށް ދާއިރު ކުޑަ ދަރިފުޅު އިނގިލި ކުރީގަ ލައިގެން ނަމާދަށް ގެންދިއުން ހަމަ އެގޮތަށް މިހާރުވެސް ފަށަންވީއޭ. ރަނގަޅު. މިހާރު މިދިޔައީ ތިންވަނަ ނުކުތާ. ދެން ހަތަރުވަނަ ނުކުތާއަކަށް ކޮން ވާހަކައެއް ނެގޭނީ؟ ދެން ޖެހިގެން އޮތް ޖުމްލައިގަ ވެސް އެބައޮތް ދެންމެ ބައްޕަ ވާހަކަ ދެއްކި ގޮތަށް ހަމަ މަންމަ ނަމާދަށް އަރާއިރު ދަރިފުޅު ގޮވައިގެން ނަމާދަށް އަރާ ވާހަކަ. ރަނގަޅު ވާހަކައެއް. އެ ނުކުތާ ނެގިދާނެ. އެއީ ބައްޕަގެ ވާހަކަ ދެއްކިޔާ މަންމަގެ ވާހަކަ ވެސް ދައްކަން ޖެހޭނެތާ. އެހެންވެ މަންމަ ވެސް އޭރު ކަންތައް ކުރަނީ މިހެންނޭ ދަރިންނާ ދޭތެރޭގަ. އެހެންވެ މިހާރު ވެސް އަހަރެމެންގެ ހިތުގަ ގައުމީ ލޯބި އާލާ ކުރުމަށްޓަކާ މިގޮތަށް ކަންތައް ކުރަންވީއޭ. ހަތަރުވަނަ ސުވާލުގެ ޖަވާބު އަހަރެމެން މި ކިޔާލީ. ހަމަ އެގޮތަށް ފަސްވަނަ ސުވާލުގެ ޖަވާބު ހޯދުމަށްޓަކާ ވެސް އަހަރެމެން ހަމަ އެއްކަލަ ޕެރެގްރާފް ބަލާލަން ޖެހޭނެ. އެގޮތުން ބަލާއިރު ދެވަނަ ޕެރެގްރާފްގަ މިސް އޭރުގަ ވެސް ފާހަގަކުރިން ވަރަށް ގިނަ ތަންތަން އެބަ ހުއްޓޭ ފާހަގަ ކުރެވިގެން ދަށުރޮނގު ދަމާލެވިފަ. އެހެންވީމަ ތިކުދިންނަށް ދަށުރޮނގު ދެމުނީ ފަސްވަނަ ނުކުތާއަކަށް ކޮން ނުކުތާއެއްގަ؟ ދަރިންނަށް ހެޔޮގޮތް ދަސްކޮށްދިނޭ، ނުބައިގޮތް ބުނެދިނޭ މި ދެ ޖުމްލަ އެބައޮތް ހަމަ ދެވަނަ ޕެރެގްރާފްގަ. ދެން އެ ދެ ޖުމްލަ އެއްކޮށްލައިގެން ނެގިދާނެތޯ ދަރިންނަށް ހެޔޮގޮތް ދަސްކޮށްދީ ނުބައިގޮތް ބުނެދިނުން މި ނުކުތާ. ވަރަށް ރަނގަޅު. ދަރިންނަށް ހެޔޮގޮތް ދަސްކޮށްދީފަ ދެން އަންނާނެތާ ނުބައިގޮތް ބުނެދިނުން ވެސް. އެހެންވީމަ އެ ދެ ވާހަކަ ވައްކެއް ނުކުރެވޭނެ. އެއީ ފަސްވަނަ ނުކުތާގެ ގޮތުގަ ހަމަ ފާހަގަ ކުރައްވާފަ އޮތް ބައި ހަމަ އެގްޒަމިނޭޝަނު ވެސް. އެހެންވީމަ އެގޮތަށް އެ ޕެރެގްރާފުން ހަމަ ބަލައިގެން ކޮންމެ ބައެއް ވެސް ވަކިކުރާނެ. ދެން ހިނގާ ދަމާ މި ޕެރެގްރާފުން ހަތަރު ނުކުތާއެއް ނެގިއްޖެ ދޯ؟ ދެން ޖެހިގެން އޮތް ޕެރެގްރާފަށް ހިނގާ ދަމާ. ޖެހިގެން އޮތް ޕެރެގްރާފަކީ ތިންވަނަ ޕެރެގްރާފް. ތިންވަނަ ޕެރެގްރާފްގަ އެބައޮތްބާ ދިވެހި ދަރިންގެ ހިތްތަކުގަ ގައުމީ ލޯބި އާލާކުރުމަށް ލިޔުންތެރިޔާ ބާރު އަޅުއްވާފަ އޮތް ކަމެއް؟ ލައްބަ. މަލާކު ކޮންކަމެއް ފާހަގަ ކުރީ ފުރަތަމަ؟ އަޅުގަނޑަށް ފާހަގަވީ ޒަމާނާއެކު ދިވެހި ބަހުގެ ތެރެއަށް ބޭރުގެ ކަރަތަކުގެ ލަފްޒު ވަންނަމަވެސް، ދިވެހި ބަހުގެ ތެރެއަށް އެ ލަފްޒުތައް ވެއްދީ ދިވެހި ރަހަޔާ ކުލަޖައްސައިގެންނޭ. އަޅުގަނޑުގެ ސުވާލަކީ މިތާނގަ އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ ދެ ޕޮއިންޓެއް އެބައޮތޭ. ހަމަ މިސްއަށް ފާހަގަ ކުރެވެނީ ކޮން ގޮތަކަށްތޯއޭ؟ އޭތި ދެ ޕޮއިންޓަކަށް ވެދާނެތޯއޭ؟ ޒަމާނާއެކު ދިވެހިބަހުގެ ތެރެއަށް ބޭރު ކަރަތަކުގެ ލަފުޒުތައް ވަންނަމަވެސް، ދިވެހި ބަހުގެ ތެރެއަށް އެ ލަފުޒުތައް ވެއްދީ ދިވެހި ރަހަޔާ ކުލަ ޖައްސައިގެންނޭ. އެހެންވީމަ، އަހަރެމެން މިތާނގަ ފުރަތަމަ މި އަންނަނީ ބޭރުގެ ލަފުޒުތައް ބޭނުންކުރުމުގެ ބަދަލުގަ ދިވެހި ލަފުޒު ބޭނުންކުރުން ދޯ؟ އެ މާނަ ނެގިދާނެއޭ. ދެން އަނެއްކާ ދިވެހި ވަންތަ ނަންތަކެކޭ، ދިވެހި ވަންތަ އަސަރުތަކެކޭ، ދިވެހި ވަންތަ ކުލަތަކެކޭ، އެހެން ކިޔައިގެން ވެސް އެބަހުރި. އަހަރެމެންގެ އަކުރުތަކަ މި ހުރީ، އަހަރެމެން ބޭނުންކުރާ ބަހުގަ މިހިރީ ދިވެހި ރުކުގެ މުލުން ފެށިގެން ބޮންތިއަށް ވެސް އެބަ ހުއްޓޭ. ހުރިހާ އެއްޗަކަށް ކިޔާ ނަންތައް، އޮޑި ދޯނިފަހަރަށް ވެސް ކިޔާ ނަންތައް އެބަ ހުއްޓޭ. ހަމަ ނެގިދާނެ. އެއީ ހަމަ ރަނގަޅު ވާހަކައެއް. ހަވަނަ ނުކުތާއަށް އަހަރެމެން ޖެހިލާއިރު ކޮން ދިމާއަކަށް ދާނީ؟ ހަމަ މި ޕެރެގްރާފްގަ އެބައޮތް މިއްސަށް ރޮނގު ދަމާލެވިފަ، ދަށު ރޮނގު ދަމާ ފާހަގަކޮށްލެވިފަ، ހަވަނަ ނުކުތާ ނެގިދާނެ ކަމެއް. ކޮން ކަމެއްބާ؟ އަމިއްލަ އަކުރު ދޫކޮށް ލެޓިން އަކުރުން ލިޔުން. ލެޓިން އަކުރުން ލިޔުމުގެ ބަދަލުގަ އެހެންވީމަ ލިޔަން ޖެހޭނީ، އަހަރެމެން ޚުލާސާއެއް ޕޮއިންޓު ގެންނައިރުގަ ގެންނަން ޖެހޭނީ ކިހިނެއް؟ ލެޓިން އަކުރުގެ ބަދަލުގަ ލެޓިން އަކުރު ތާނަ އަކުރު. ތާނަ އަކުރުން ލިޔުން. ތާނަ އަކުރުން ލިޔުން. އެއީ ދިވެހި ދަރިންގެ ހިތްތަކުގަ ގައުމީ ލޯބި އާލާކުރުމަށް ލިޔުންތެރިޔާ ބާރުއަޅުއްވާފަ ހުރި ކަންތައް. އެހެންވީމަ އެ ގެންނަވާފަ އެ ގޮތުގެ އެ ގޮތް ބަދަލު ކޮށްލައިގެން އަހަރެމެން ޖެހޭނީ ޚުލާސާ ފައްތަން އެގޮތަށް އެ ބައި ގެންނަން. މިހާރު މިދިޔައީ ތިންވަނަ ޕެރެގްރާފު. ތިކުދިންނަށް ދަށު ރޮނގު ދަމާލެވިފަ ހުރީ ކިތައް ނުކުތާގަ ބާ؟ މިސްއަށް އެބަހުރީ ވަރަށް ގިނަ ނުކުތާތައް ފާހަގަކުރެވިފަ، ގާތްގަނޑަކަށް ފަހެއްވަރު އެބައުޅޭ ފާހަގަކުރެވިފަ. އެހެންވީމަ، މި ތިކުދިން ފާހަގަކުރި ނުކުތާތައް މިސް ފާހަގަކޮށްފަ ހުރި ނުކުތާ ދިމާވޭތޯ ބަލާލަމާ ހިނގާ. ޝިޒާން ކޮބާ؟ އަޅުގަނޑު ފުރަތަމަ ފާހަގަކުރި ނުކުތާ ޕެރެގްރާފްގަ ހަމަ އެބަ އޮތް ސީދާ ކޮން. އެއީ އެއްބަޔަކު އަނެއްބަޔަކަށް އިޙްތިރާމް ކުރުމާ އަޅާލުން. އެއްބަޔަކު އަނެއްބަޔަކަށް އިޙްތިރާމް ކުރުމާ އަޅާލުން. ރަނގަޅު ވާހަކައެއް އެއީ. އެ ނުކުތާ ހަމަ ޚުލާސާގެ މުހިއްމު ނުކުތާއަކަށް ވާނެ. ދެން މަލާކު ފާހަގަކޮށްލަބަލަ. އެހެންވީމަ މިހާރު އަށް ނުކުތާ ނެގުނީތަ؟ އަށެއްވެސް ނޫން ދޯ، ނުވައެއް އެ ނެގުނީ އަހަރުމެންނަށް. ލައްބަ ނުވައެއް. އެއްބަޔަކު އަނެއްބަޔަކަށް އަޅާލުމޭ ބުނީމަ. ދެން މަލާކު ފާހަގަކޮށްލަބަލަ އެހެން ނުކުތާއެއް. ދެން އަޅުގަނޑަށް ފާހަގަވީ އެއާ ޖެހިގެން އެ ނުކުތާ. އެއީ މައިންބަފައިންނާ ވެރިންނަށް ކިޔަމަންތެރިވުން. ވަރަށް ރަނގަޅު ވާހަކައެއް އެއީ. މައިންބަފައިންނަށް ވެސް ކިޔަމަންވާ، ވެރިންނަށް ވެސް ކިޔަމަންވާ ޖީލެއް ބިނާވީމަތާ ގައުމީ ލޯބި އާލާ ކުރެވޭނީ. އެހެންވެ އެ ވާހަކަ ހަމަ ނެގޭނެ ގުޅުވާލާފަ. ރަނގަޅު ވާހަކައެއް ތި. ދެން އޮތް ނުކުތާ. ޝިޒާން ބަލާލަބަލަ ދެން ކޮން ނުކުތާއެއްތޯ އަހަރުމެންނަށް އެތަނުން ނެގޭނީ. ދެންމެ ނެގި ނުކުތާޔާ ޖެހިގެން ހަމަ އެބައޮތް ހެދުން އަޅާ އުޅުމާ ދުވަސް ފާހަގަކުރުމުގެ ވާހަކަ އެއް ޖުމްލައެއްގަ ބުނެފަ. ހެދުން އަޅާ އުޅުމުގެ ވާހަކަ މިދިޔައީ ކޮންކަހަލަ ވާހަކައެއް؟ އެ ޖުމްލައިން ނެގިދާނެ ނުކުތާއެއްތޯ މީ ސަގާފީ ކަންކަމަށް އިސްކަން ދިނުން. ސަގާފީ. ދެން އަދި އިތުރަށް ކިޔާލަބަލަ އެބައޮތްތޯ ސަގާފީ ވާހަކަ ދައްކާފައި އެހެން ތަނެއް. ހެދުން އެޅުން. ދިވެހިންގެ ހެދުން އެޅުން. އެހެންވީމަ އެއީ ސަގާފީ ކަމެއްތާ ދޯ ހެދުން އެޅުން ވެސް އެއީ. ލައްބަ އަދި ދުވަސްތައް ފާހަގަކުރުން ވެސް ދިވެހި. ދުވަސްތައް ފާހަގަކުރުން ވެސް އެއީ. އެއީ ވެސް ދިވެހިންގެ ކަމެއްތާ. އެކަން ކުރުމަށް ވެސް ހަމަ އިސްކަން ދޭތަ؟ ދެން ކޮން ކަމެއް ބާ ފާހަގަކުރެވެނީ؟ ދެން އަޅުގަނޑަށް ފާހަގަކޮށްލެވުނު، ދިވެހި ބަދިގެތަކާ ކާގެތަކުގެ މޭޒުތައް ފަޅުފިލުވަމުން ދިޔައީ ދިވެހި ރަހަތަކުންނޭ އޮތް ޖުމްލައެއް. މިއިން އަޅުގަނޑަށް ދޭހަވީ ކެއުމުގަ ދިވެހި ރަހަތައް ބޭނުންކުރުމުގެ މުހިއްމުކަން. މުހިއްމުކަން ދޯ. އެއީ ދިވެހިއްޔަތު ދެކެ ލޯބިވަންޏާ އެބަޖެހޭތާ ދިވެހިންގެ ބަދިގެތައް ދެކެ ވެސް ލޯބިވާން. ލައްބަ. ކެއުމުގެ ކަންތައްތަކާ ވައްޓަފާޅިއަށް. އެހެންވީމަ ދިވެހި ރަހަތައް ބޭނުންކުރުމުގެ ވާހަކަ. އެއީ އަހަރުމެންނަށް ހަމަ ނެގިދާނެ ޕޮއިންޓެއް. ދެން އޭގެ އިތުރުން ވަރަށް ކައިރި ކައިރިގަ މިހިރީ ވާހަކަތައް ގެނެއްސަ ވަރަށް ބޮޑަށް ގުޅިލާމެހިގެން އަންނަ އެއްޗެއް ވީމަ އެގޮތަށް ފާހަގަ ކުރެވޭ. ދެން އޮތީ ކޮން ވާހަކައެއް؟ ފުރަތަމަ ދޭ ހެދުން އެޅުމުގެ ވާހަކަ. ދެން މި ދިޔައީ ކެއުމުގެ ވާހަކަ މި ޕެރެގްރާފުން. ދެން އަންނާނެ ކޮން ވާހަކައެއް؟ ކުޅިވަރުތަކުގެ ވާހަކަ. ކުޅިވަރުތަކުގެ ވާހަކަ. އެއީ ހަމަ ދިވެހިންނަށް ޚާއްޞަ ކުޅިވަރުތަކެއް ހުރޭ ދޯ. މިސާލަކަށް ބުނާނަމަ ލިޔުމުގެ ވެސް އެބަ ބުނެފަ ކޮންކަހަލަ ކުޅިވަރެއް؟ ފަންކުޅުމާ މަންޑި ކުޅުން ފަދަ މަންޑި ކުޅުމާ ފަންކުޅުން އެއީ ހަމަ އަބަދުވެސް ފެށުނީއްސުރެ މިހާރު އީދެއް އަންނަންޏާ ވަރަށް ފެންނާނެ. މިހާރު ފެންނަނީ ހަމައެކަނި އީދެއް އަންނަންޏާ ފަންކުޅޭތަން މަންޑި ކުޅޭތަން. އެއީ ދިވެހިންގެ ހިތްތަކުގަ ދިވެހިއްޔަތަށް ލޯބި ކުރުވުމަށްޓަކާ ދިވެހި ކުޅިވަރުތަކަށް ވެސް ހިތްޖައްސުވަން މި ޖެހެނީ. އެހެންވެ އެކަހަލަ ކަންތައްތައް ކުރަންވީއޭ މި ބުނަނީ. އެ ވާހަކަ ނެގޭނެ. ރަނގަޅު ނުކުތާއެއް އެއީ. ދެން ބަލާބަލަ މިހާރު އަހަރެމެންނަށް 12، 13 ނުކުތާ ނެގިއްޖެ. ދެން ހުއްޓާލަމާ ހިނގާބަލަ އަދި އެއް ނުކުތާ ނަގާފަ. އަޅުގަނޑަށް އެބައިން އަދި އެއް ނުކުތާ ފާހަގަކޮށްލައިފަ. ވަރަށް މުހިއްމު ނުކުތާއަކަށްތާ ވާނީ. އަޅުގަނޑަށް ފާހަގަކޮށްލެވުނު ނުކުތާ މިއޮތީ ހަވަނަ ޕެރެގްރާފްގަ. އެއީ، މި ގައުމުގެ މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ ބަތަލުންވި ގުރުބާނީ މިއަދުގެ ޖީލަށް ނޭނގުމަކީ ކޮންފަދަ ހިތާމައެއްތޯއޭ. މި ޖުމްލައިން އަޅުގަނޑަށް ދޭހަވީ މިނިވަންކަން ދެމެހެއްޓުމަށް ބަތަލުންވި ގުރުބާނީ އަޅުގަނޑުމެން ދިވެހި ދަރިންނަށް އިނގެން ޖެހެޔޭ. އަންގާދޭން ވާނެ ކޮންމެހެން ވެސް. އެއީ އަހަރެމެންގެ މި ޚުލާސާ ބިނާވެފަ މިއޮތީ ދިވެހި ދަރިންގެ ހިތްތަކުގަ ގައުމީ ލޯބި އާލާކުރުމަށް ލިޔުންތެރިޔާ ބާރު އަޅުއްވާފަ ހުރި ކަންތައްތަކެއް. އެހެންވެ، ލިޔުންތެރިޔާ މުޅި ލިޔުމުގެ މައިގަނޑު އަސާސަކީ މި ގައުމީ ލޯބި އާލާ ކުރުމަށްޓަކާ، ދިވެހިންގެ ހިތްތަކުގަ އާލާ ކުރުމަށްޓަކާ ކުރަންވީއޭ މި ކަންތައްތައް ބުނެދީފަ މިހިރީ. އެހެންވީމަ، މީގެ ތެރެއިން އަހަރެމެންނަށް ނެގޭނެ ވަރަށް މުހިއްމު ނުކުތާއެއް ތިޔަ ފާހަގަކުރީ. ދިވެހި މުޖުތަމަޢުގަ މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ އެބަ ހުއްޓޭ ވަރަށް ބޮޑެތި ގުރުބާނީތަކެއް ވެވަޑައިގަންނަވާފަ. ކާބަފައިންގެ ގުރުބާނީތައް، ކާބަފައިން ކޮށްދެއްވާފަ ހުރި ކަންތައްތައް އެބަ ޖެހެޔޭ މިއަދުގެ ޅަ ޖީލަށް އަންގަދޭން. ބައެއްފަހަރު އަހަރެމެންނަށް ހަމައެކަނި ކުރިމަތި މި ފެންނަ ތަންކޮޅަކީ އަހަރެމެން ދުނިޔެއަށް އައުމަށްފަހު ފެންނަ ބައިތައް. އޭގެ ތެރެއިން ވެސް ދާނެ 10 ވަރަކަށް އަހަރު ރަނގަޅަށް ނުވިސްނި. އެއަށްވުރެ ފަސްވީމަ ދެން އަހަރެމެންނަށް ކަންތައްތައް ބޮޑަށް އެއްކަލަ ހަނދާނުގަ ހަރުލާ ހުންނަ ގޮތެއް ވެގެން މި ދަނީ. އެހެންވީމަ އަހަރެމެން ދުނިޔެއަށް ވެސް ނާންނަ އިރުގަ ނުވެސް އުޅޭ އިރުގަ ދައްކާފަ ހުރި ވާހަކަތަކެއް، ކާބަފައިން ވެފަ ހުރި ގުރުބާނީތަކެއް، އެ ވާހަކަތައް އަބަދުވެސް ދައްކަން ޖެހޭނެ މިއަދު ވީ ކަމެއްހެން ހުރެއަމެ. އެހެންވީމަ ހަމަ ރަނގަޅު މި ނުކުތާތައް. ދެން މި ނުކުތާތަކުގެ މައްޗަށް އެކުލަވާލާނީ ތިކުދިން އަމިއްލަ އިބާރާތުން. އަބަދު ހަނދާން ކުރާތި، 14 ނުކުތާ ނެގުނީމަ ނޫނީ 13 ނުކުތާ ނެގުނީމަ އޭގެ ތެރެއިން އަހަރެމެން އެ ހުރިހާ ނުކުތާތައް ހިމަނާނީތޯ ނޫންތޯ. އެއަށް ވިސްނާލާފަ މި ޚުލާސާ ކުރަން ޖެހޭނެ. ގިނަވެގެން އޭގަ އަހަރެމެން ހިމަނާލާނީ 10 ނުކުތާއެއްވަރު. 14 ނުކުތާ އޮތީމަ ބައެއް ނުކުތާ ތަންކޮޅެއް ކުރުކޮށް ހުރީމަ 10 ނުކުތާ. އާންމުގޮތެއްގަ މި ހުންނަނީ 10އެއް 9އެއް ހިމަނަން. އެހެންވީމަ އެކަމަށް ކޮންމެ ކުއްޖަކު ވެސް ވިސްނާލަން ވާނެ. ދެން ރުބުރިކުން މާކްސް ދޭނީ އަބަދުވެސް. ރުބުރިކުން މާކްސް ދޭ އިރުގަ ޚުލާސާގަ މި ހުންނަނީ ނުކުތާތަކަށް 6 މާކްސް. ދެން އޮންނަނީ އިބާރާތްކުރުމަށް، އިބާރާތްކުރުމަށް މި އޮންނަނީ 4 މާކްސް. އެއީ އެއްކަލަ އިބާރާތްކުރުމުގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ އިބާރާތުގެ ތެރޭގަ ހުންނަން ޖެހޭނެ ގުޅުވާ ލަފުޒުތަކެއް، ގުޅުވާ އަކުރުތަކެއް، ބަސްކޯޅިތަކެއް. އެ ލަފުޒުތަކާއި ބަސްކޯޅިތަކާއި އަކުރުތަކާ ލައިގެން ޚުލާސާ ފުރިހަމަ ކޮށްލީމަ މިވަނީ ރަނގަޅު ޚުލާސާއަކަށް. ދެން އެއްކަލަ މާކްސް ދޭއިރުގަ އަހަރެމެން ބަލާނީ މައިގަނޑު ދައްކާފައި ވާހަކަ އެ ތީމަކަށް ނިސްބަތްވާ ގޮތަށް ދަރިވަރު ނެގިއިރުގަ ކިތައް ވާހަކަތޯ ކިތައް ޖުމްލަތޯ ބުނެދެވިފަ އޮތީ. ހަތް ބުނެދެވިފަ އޮތިއްޔާއި 6 މާކްސް ނުލިބޭނެ. ކޮންމެ ޖުމްލައަކަށް މާކުހެއް ނޫން މި ލިބެނީ. ހަ ނުކުތާ ގެނެސް ހުށަހަޅާދީފަ މިއޮތީ. އެކަމަކު ހުށަހަޅާދޭން އެބަ ޖެހޭ 10 ނުކުތާ. އެހެންވީމަ 10 ނުކުތާއިން އެބަ މަދުވޭތާ ހަތަރު ނުކުތާ. ދެން ކޮންމެ ނުކުތާއެއްވެސް ހުށަހަޅާއިރުގަ މި ޚުލާސާގެ އެ އަންނަ ރާގަށް ނިންމަން ޖެހޭނެ. މި ޚުލާސާގަ މީ ދިވެހި ދަރިންގެ ހިތްތަކުގަ ގައުމީ ލޯބި އާލާކުރުމަށް ލިޔުންތެރިޔާ ބާރު އަޅުއްވާފަ ހުރި ކަންތައްތައް، ކަންތައްތަކެއް މި އަހަރުމެން އަންގައިދޭން ޖެހޭނެ. އެހެންވީމަ، ޚުލާސާ ކުރަމުންދާއިރުގަ ޖުމްލަތަކުގެ ނިންމުން ވެސް ވަރަށް މުހިއްމު. ބާރު އަޅުއްވާފަ ހުރި ގޮތަށް އެ ވާހަކަތައް ނެގުން މުހިއްމު. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް އުފާވެރި ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ދެން އަންނަ ދުވަހުގެ ޕްރޮގްރާމްގަ އަދި އަހަރުމެން މި ޚުލާސާޔާ ބެހޭ ގޮތުން، ޚުލާސާ ނެގިފަ އޮތް ދޭހަޔާ ބެހޭ ގޮތުން ކުޑަކޮށް ވާހަކަ ދައްކާލާނީ ދެން އަންނަ ޕްރޮގްރާމްގަ އިންޝާﷲ. ހުރިހާ ކުދިންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ މިއަދުގެ ޕްރޮގްރާމުގަ މި ގެނެސްދިނީ ޚުލާސާ ކުރުން. ކުލާހުގަ ފިލާވަޅު ނަންގަވާ ދެއްވީ މުދައްރިސް ނާހިދާ މުޙައްމަދު ނާހީ މިސް. ދަރިވަރުންނަކީ މަލަކު އަޙްމަދު ފައިސަލް އަދި މުޙައްމަދު ސީޒާން. އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގައި ބައްދަލުވެލުމަށް މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފާ ވަކިވެލާނަން. ޕްރޮގްރާމް އުފެއްދީ އަސްމާ މޫސާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.